Hello, Idam Kim here. Cable alien hing eh. And to need to khat gen le le ni na. Pastoral ethic ma. Pastoral ethic ki che na. Ko pau na hi le mu ro saung chin wood idea. Mu ro saung chin wood. Ni na ethic ki ma. En to ben ni dang a go sang ka na. Ka kum thum na mo le khara chin kai be wa. In pasta khat hi jen jen leng pasien na sem khat hi jen jen leng bang teng hi ding a bang teng hi lo ding che zo bang teng pao ding a bang teng pao lo ding chi ai zo sao yan xiao yan che mo la ko te na sao yan xiao yan hi ding le hi lo ding pao ding le pao lo ding chi la khada tam pi tak ki se ne mo ta ben pastor ethic ki che na chien won mo to he na bang teng yam chile asung abel tampita ko me tampita ko ena tampita jong mangel da bo khat bel phok lai in to teng lak pana ke gen na ba hi le pen ni pasien na sem te pa sta de mo thui gen chiang iki dom ding gen de na bang tu hun chang mang hi le pen thu gen siam ki dem hun dan pian suang ve mo thu gen kwa siam jo chi na ki dem mun hi pian na rui zak wai thu khong cham nui khong ai jong ena alam dang thei thei ma to kam mal amak thei thei chi khong ai jong ena atuam tuam chi ni mi thu la la mi sung thu chi khong mi yen kwan thu chi khong ki tam gen bian ta mo ena angen den abang sia khat chi ni sia kharin thu gen la bang yen den hiam chi le la chen ro song wa thu de jong bel khala ni gen ni chen in to bana bang gen zel hiam chile lu bi khaden us panina phong sadin na thunge dong doy na thunge ding ong ten tia in asia o thunge sagen katapa aizong gen de namo katanu tua chi mo gen na thunge nang po sagen atua chi lo ding na pasen na akhel ni na de na ke bang pe rakhel zo non lo tin chi na thunga ten pia ai ve mo en to chi thunga ten pia tak chang a to a sia pa pe na man muang a aten pia chi ni thunga na ai yin wa yin kwan song thu kem pe ki lom ta ki lom lo to ge mang chi ni sia kha dai cha muang ve en to a sia ban pen salmon khong a to a to a thu gen mo pa kha den amina gen pe to min chen amin bel gen sam lo ina du bi kha din na chi khong a ai ke lai mi kha din na ai ke lai phang lo kha din na chi dan to da pa ni na a mi thu chi ni ama tung a thu ra ki do te chi khong a to ti sung thu khong pen sal mo na gen mo ke mo ke na po kha ti ding bel thang a hoi na pe na to a aten pia ding pia ding pa na za ki le nop hial lo ding a mo ama wi sung thu khat pen ni kem pyo wi the ide ang yer mo kai de mo upama da na taraka da na example gen de na ki gen mo kai cha tha la na ding zong ina e le ki si te na ai zong tian khan sa la na ding a ki gen hi mo kai cha a en tro in gen de la chung tho sung wa gen de na tam lu a mo e gen ding kwa tu gen ding ya joseph thu mo abraham thu mo jacob thu mo esau thu mo david thu mo saul thu mo paul thu mo pitai thuma stephanie thuma tamlua gen te ding ma to thala ma ding tam jaga tam me ato ben hi let tui bo wa hi practical life a mi thungen naung den pian nam eyong wang chine sia de yong wang a ong gen to sim kha pyong gen te pen salmon na salmon khong a gen tak te to a thungen ong den pian te rin a zoom wai le kha sia thwai bo kha ten be phomo thalo the mo bo kha ten be phomo sa lo the nam bo mo ke sia pan thala na the ni na gen hin chin che bo kha ten be the sia am the ya bo kha ten ring pa na alai soi en sia pa mo nga ma do ong i pi ri sa ka ma te sia pan mi la ka gen mo ke chi dan hin na to pen pastoral ethic ka hi le pen tra ji gen kha lo we ta le chi ip sa kai we gen ten na bang nu nu pa khat azi na pa sa dong a long kim lo na ge le bang che ri kha sian na te hong sia pa jang gen siapa na tua teng ben ip sakai ve pasal jang tun tua lo we azina gen ge o chi na le
研究么下去嘞，盐杀肉啊，不少这样炖肉呀么？是的呢，啊不少那种大妈吧啊，啊是种啊龙骨呐，还给嘞，啊海鲜呐，啊他，帮吃的啊汤啊肉呐，包括盐丁啊，下半段的腌杀丁啊是种炖肉的，是的呢，所以杀了变炖是的么？เอ็นตัวเป็นพาสต้าแต่เป็นบักกิบักยำจีและกาวสลาตะกิบัง US อบังเป็นว่ากาวสลาจีอเมนามีมิหิงคัดมาต่อ depression root ไซดัจจลุงเกียท่านเอมมาบ้านดิงบังเยลเทนอนโลฮีดิงเทนอนโลจิตาปอลเป็นกาวสลาไปเวแวมาหมอกาวสลาตะกิบไปนะตัวกาวสลาแต่เป็นอะมาไอ้ด้านน่ะทุ่มเสียจีบังเห็นหรอกองสลานน่ะเสียเป็นตัดอมเงียดกองสลิงมั่งไอ้ทูเตะปะเกนดิ้งกุหลาบดิ้งเจ้าลงคำนาเตะไอ้ตัวขังนาทูเตะบ้างอ่ะให้ชีอมบ้างอ่ะให้ชีแบบลงเชียงว่าชนนายชีบังอ่ะอมจีเตะเป็นปะสูงสูงดิ้งเงี้ยนะมั่งองไงสักดิ้งเงี้ยนะพอขัดเดินอ่ะเจียนเปียพอขัดเดินอ่ะเจียนเป็นเรามั่งจีด้านเห็นน่ะตาเป็นคาวสลากิเจ๋ไหมเอ็นตอนนั้นมาบังอาพาสต้าจะต้องเป็นคาวสลามาเอตัวไอเกนคาวสลาที่กำดังอ่ะกำขังโต US เตะ US ของเตะคาวสลาเตะเป็นลายเซ็นเน่คาวสลามาลายเซ็นเน่เงียดลายด้านเน่เงียดลายสินเงียดอะไซโคโลจีของสินเงียดอะลายด้านเงียดต่ออ่างอู่ลายเซ็นโต้คาวสลาคาวสลิงน่ะเสพอาเซมยังไอเตะเป็นพาสต้าที่นะบางจีเดียออฟฟิเชียลให้เรามั่งไดเรกให้เรานะอินไดเรกตัวเว้ยนี่ต่อจีเนี่ยอินไดเรกอะกองสลามัยไหมเห็นพอพี่มีแต่ลงเกียร์ตัวยาไปนะอามาอีกคะแนนนาเดียฮัสันนาเดียบังไงสักทีนะก็แต่เป็นกุยจีแรงการตันเทียนกุยจีแรงวัวโจเทียนกุยจีแรงคอยดิ่งจีดานาอาเจียนาพิยักเทียวเลพิยามั่งอาตัวแต่เป็นซาลมอนของมีอย่างหอประตุนจริงจริงที่เราบางอย่างดิ้งที่เฮ็ดเราหม้ออีบสักเหนียงจีดานะกองสลาตินะเสร็จเป็นตัวเรียกว่าเช็ดแต่ซีเครตแต่มีตรงอาตุนเงียดเราหม้ออาตุนเลยเป็นอาตัวอาการคอนเซลลี่จีเนียคลายเอนอาส่งทัวร์แกนแต่น่ะอาวุธเลยอาลงกิมเกลเลยตียาสวยจริงไทยหม้อตอนจียงดงเฮียนอ่ะ US ลำแต่ลำทั้งโตเตียเป็นตอนเลี้ยงไอ้เป็นหม้อเอน่าภาษาเต้กิดบมามาดิ้งภาษาเนสเซนกิดบมามาดิ้งหม้อมีง่ายนักดิ้งง่ายส่งไอ้ทุเรียนอาสางนักดิ้งจีของอ่ะบางเฉลี่ยมีถูกของเย็นเราดิ้งหม้อคุณพิวชันงานเราของอ่ะเย็นเราดิ้งไอ้เย็นนำเลยส่งไอ้เย็นเดียตัวโน้ตถูเป็นตัวจังตัวจียงตัวเตียงสั้นบนอาสางน้องแฝงไอ้เย็นเทียดีอ่ะจีของอ่ะเย็นเลยกิลอมด้านที่เลยกิลอมเอ็นอะเมื่อตัวขัดเอ็นกองสลาฮีเจียงเอ็นอะเกนเต็นอะบังนงอากาศินขัดอุบังเฮียมจิเลยเสียตะเกียงอะแอดไวส์องกิเงนดิ่งเกนเต็นอะบังอาจีนาวสวกดิ่งเมื่อเกนเต็นอะนุปาขัดนาวสวกดิ่งฮิตาจะเต้าตุงตาตัวตุ้งได้นะอันนู้นล่ะจีดำน่ะฮาร์ดนอนหลงหมดจีดำคนนอนหลงคุ้มตำเปียนส้มทุ่มบอลส้มทุ่มนั่งหาของอีกเด็กเชี่ยวเกี่ยนเดียนะตอนนี้อันนู้นล่ะจีดำแมนโลจีเนี่ยตอนนี้ชาวเวนเต้นอ่ะขัดจอดเตลิงจุดตาอพยพสาวเกียงอ่ะขัดจอดเตลกูลิงอันนู้นโมอันนู้นโมไอ้น่ะอันนู้นเตลิงโมอันนู้นเตลิงโมจุดตาอพยพสาวเล่นตรงไงสุดเดต้าไงสุดโน่งอาตาเตลเล่าอนุสิมอกเด้งอนุเตลเล่าตาเสด็จหิมอกคำสั่นรวยตาตอนเจ้าเสียที่อย่างองจงเทดิ่งไงไปองบวงเลยกุยจ้อเตลดิ่งเตรียมตอนเจ้าเรากุยจีอาจารย์ไปดิ่งมาต่ออนุเฉลี่ยงละอาตาสมเดียวดิ่งอาตาเฉลี่ยงละอนุสมเดียวดิ่งจีดันเฮน่ะตอนเดบอลเจ้าเป็นโกดงดงยินะลมจังส่งตัวเบลอนุมาเตียวตัวนี้บางจะเลยอนุดำเบลแหละนาวดังนี่กิ๊กเทมอจีบอกคาเตล่าตาเป็นนาบังไอเต้นาบังไอเต้อันตาตามา
พูดหวยจอมตออนุอนุเป็นอดําลอยเตะตองตาตองเนตองนอโรงไงเตะอตาตะเนละหัมสะตาเตะอตามาละเลืองจิละคาดาอาจารย์เปดิงจิคาคิดคิดง่ายง่ายเอกิบังโลมาขัดละขัดนางเอเลจินโนละจินโนบังจิอาจารย์เปดิงมาเอน่าเคนเบลจิดอนกายเวตัวเบลอามาวิงาสุดดิงฮีเคนเบลเกอีมูนาบังละเคนเปดิงเฮแลงฮีจิดิงเออนุเตละจินอันนู้งดำเดียงนางก้อยดำเดียงเปอร์เซ็นทุบังไปแหละตาในกิ่งไทยเดียงอาตาละเลจินอาตางดำเดียงอันนู้เป็นองศิเดียงว่าจิรังกินไอเทยจีไอซงเอานะบางจีเรียอาจูอาเจ้าจีเรียอันนู้เตะแรงบางเตียงเตียงไทยบางเตียงหอยบางเตียงหอยโลเดียนเดียงอาตาเตะแรงบางเตียงหอยโลบางเตียงหอยบางกิจเทยบางทีบางเทงบางเทจระนะอาจูอาเจ้าอาเสียผ้าอาลังนี่ตัวกางเงินดึงเงินอาเมาเตะสักสุดเลยตัวเตียนจิโรดิ้งมาแกเป็นตัวนั้นที่แล้วตอนนี้อาเมาเตะเขียนแล้วเลยจิแล้วแล้วมาไว้จังอ่ะอาเตะเขียนเลยอาเมาอีตาวินฮิตาโมไอตาวินฮิโร่ไอเกณฑ์ที่เราบอกกันอันนู้เตะเราจิจนะอันนี้ยังจังกิสิกุเลยแต่ไอ้เสียผ้าอันนู้เตะเราจีเป็นว่างอ่ะตาเตลูกไก่ไปของจีดิ้งนางกิสิกิเช่ไอ้ก็เลยตาเตลูจีเลยยังละตัวลายาเสียปันตาเตลูจีจังอ่ะตาก็เตลีนางกิสิกิมาเป็นของจีเลยเล็มโลแต่จะเอ็นอ่ะเอ็นเป็นกิการละอันนู้นเตลูจีนฮิตแตงหอยฮิตแตงหอยโลมาฮิตแตงองเปียงนี่ฮิตแตงเปียงโลเดียงอ่ะตาเตลูจีนฮิตแตงองเปียงนี่ฮิตแตงเปียงโลเดียงฮิตแตงหอยฮิตแตงหอยโลต่อไปละมาเตลสักหนึ่งมาเอ็นเป็นละอาเซียพังเงินอามาเตียสักจีดานเนี่ยนะมีกลางเตียบังเป็นตัวรันาไปจอยเว้ยอามาขัดเวจังส่งเพชรชาปีงามลงบางทีเดี๋ยวขัดเบลเบียงเลยอามาตุ้งอ่ะหมอบอกกันยังไงเจ้าหมอ something wrong เลยจีนี่เนี่ยนะเคียลเคียลขั่นเลยอาจารย์เป็กเคียลขั่นเลยมาต้องจีดานไอเต้องสาวเปลี่ยนตานะวิดีโอโอเคตัวจ้าจีนี่หมอเนี่ยนะอาเซียนนะเซมเตะปาสตาเตะมันตะกี้บางเฮียมจีเลยกาวสลับตะกี้บางหม้อกาวสลับตะกี้บางอีจังอีน่ามีทุสิมเตะอิบสักดิ้งอามาวีฮงเกนนาเตะอามาวเลยไปกินเทดิ้งหม้อมีดังทุนโหลดดิ้งออนไลน์โซเชียลมีเดียสารบุญเตะห้องอ่ะเย็นเจียวเจียวโหลดดิ้งหม้อจีขัดอีน่าปาสตอร์เอติกอีเนดิ้งหม้อเอน่าตอมนะเชียอิตาเลียนส่งไปตากาเตลเลียงมั่วไปตากาเตลเลียงกิเตลเชลเฮมั่วอีปาสตาเตลดันเดี๋ยวต้องเป็นเลมอนลงบางทีเนี่ย no class no class ที่เซนี่บางเป้าตัวแหละว่า no class บางทีเนี่ย experience เลยSaben jadi ni ya, kipya kian nabil kipya kian dua. Poppy sotong pawen dua kipya kian dua. Ayang asin na ane lo. Sin na ane lo, takde. Atu gen jang man te lo. Gen kial. Amai simptom, amai lila tom to. Siapa kate gen deng no gom ni na. Mato. Bina hil kial le, mato hil kial jidane. Ama kurai lila lo, agi le. Oi taka research ball lo, oi jang study ball lo, oi jang ah.เคียลเพมอเอนะไอ้ยังปกติแล้วจังยังนักต้นกิเลบนแล้วแล้วเนี่ยนะอาศิณเอาสางจะกระสางอาเทนเอาสางจะสางไอ้ยังอ่ะเอ็กซ์เพรียนเนี่ยเรามีตัวกิจกิคอลคอมดิ้งทางโน้ตตัวกิจกิคอลคอมเพดิ้งนูบีตัวกิจกิคอลคอมเพดิ้งอุปเทตัวกิจกิโฮดิ้งกิเบาคอมดิ้งซาร์วิสละมาหม้ออาศิคันเอซาร์เวนมันกิพยาเคนนั่นละมากินยำเค็มนั่นละมาตาสำจีดานฮิเซลินมั่วเอน่าปอลปี้กิมเจียนินเบลเลยอันเดียดานอเบลปอลปี้มีฮิดิ้งปอลปี้ส่งแอคทีฟดิ้งบ่อยออมเกสองบางไอ้ตรงแอคทีฟดิ้งปอลปี้เจียเทดิ้งส่งกระป๋อเทดิ้งแอคทิวิตี้อันนึงอ่ะตรงบัสสับดังของเทดิ้งไงอันนึงอ่ะตรงบัสสับดังของเทดิ้งปล่อยบอลจังพอกบนาของ
เดี๋ยวต่อกินเมลเทเดียงจีนของไอ้ตัวแม่มาไอ้กวินจีนไอ้กินแล้วมาไอ้ไปดันไอ้กินลำเสียพอพี่ฝ่ายตัวแข็งเปียวเตี้ยวดิ้งเทเดียงตัวนี้พอดูจีนจะพอส่งออกมาเทมั่วเป็นเราต้องหอยมาไอ้เราเป็นเราหอยมาไอ้ยังไงนะบางกิซัมไลซินนากิซัมไลแล้วจีนเนี่ยเส้นนั้นในเดือนละตัวเด็กก็ซ้ำได้แล้วที่ด้านเนี่ยเห็นอ่ะใช้เตี้ยจังส่งแปลงเตี้ยเราเดี๋ยวมั้งแปลงเตี้ยเราเดี๋ยวหอยตากาเตี้ยเดี๋ยวหอยตากาซีซีเดี๋ยวที่นี่เห็นอ่ะมีเหงื่อแบบปีจิงอากิจิงแบบลมแก่อะไรอย่างเงี้ยอีเตี้ยอีเตี้ยคิดจังไปเดี๋ยวคำสไตล์จะหมดตัวที่น่าเห็นเอ็นก็ฟีฟุ่มเตี้ยเลเวลกลุ่มง้าขันไปมั้งไอ้เกล้ากลุ่มทุ่มขัดไปมอกิเคลเลยกิเคลจีจังปาสตาเบลมาทุ่มละดีของมันดิ่งไงมออามายมุนเจ็บอะทุ่มละดีของมันดิ่งไอ้ยังอะกัวเป็นซีเนียร์กัวเป็นแอสซิสแตนต์กัวเป็นยูทปาสต้ากัวเป็นวูแมนปาสต้าจีจงอดินมุนกิไลเจเลยมอกิเตลเจเลยมอเอ็นอะมีพี่ได้นะตำโจโจอะเจนอะซีเนียร์อะจีดานะกินไรเอ้ตัวอเมริกาที่ประธานเตลดานะมั้งเตตันนี่เตตันนี่ไอ้เจ้าอะเลเมมั้งไอ้เตตันส่งอาเซบดานเอาไปกินเลยไอเด็กกินเลยกิเชียวเทจินี่อะดังขากิโกยเทจินี่ตัวอะไรอะดังเตตัดร้านอมโลไอ้เจ้าอะไอเสียกินเลยตอนปั้นเล่นส่งลำมวยกินเลยขั้นตัวนะเสียบโซเบียลมั้งจีดานะอะตาเต้ของลัวสักน้ำไหลและลัวสักสวกจีนะเขาต้องอมเทจำเห็นอ่อนน้ำนั่นเราจีดานเขาไงไม่ต่อยเข็นเลยแค่น้ำนั่นเราจีดานนะจีดานเห็นนะสาวโตเกย์ได้นะจีดานอีกเย็นเชียงเห็นนะไม่ได้เด็กสังนาฮีฮาร์ดานาจีบังเกย์นะไม่ละมาอิสยาเตนะมอกิดอบดิ้งและปาวดิ้งปาวโลดิ้งกัมดันเซียลูเฮงดานทุกเย็นเสียมจวลจวลช่างทุมานเกนดิงตัวทุบีมาทุเกนเสียมที่เดียมเล่าดิงอันมีพี่เจ้าของทุเกนเสียมแต่ไปขายง่ายเล่าดิงกว่ามานจีรดิงไงว่าเสียมเกยกว่าทุเกนมาสางนบจีบักให้เราตัวทุบีมาเล่ากันนะกว่าทุเกนมาเนี่ยกว่าทุเกนเปลี่ยนลายเสียงทศกิจตัวไงภาษาอังกฤษมาทศกิจตัวไงตัวดิงที่สวยมองง่ายดิงแฟนจำเลยตั้มเท่ๆของง่ายดิงให้เราประชาชนทุกที่ต้องทำหมอกันเองมั่งอิจฉาในจีจังอาจจะมวยอปาตามรถเดินไงดิ้งที่เราอิจฉาที่เราเห็นนะประชาชนทุกที่ต้องในป่วยเราอ๋อประชาชนทุกที่ต้องมีตัวเราประชาชนกำมันทุกที่ต้องมีตัวเราอาสาเราอันหนุ่ยสักชีพให้เราว่าทุ่มันเย็นมั่งเย็นเราทุ่มันทุกตะกี้ยาลายเสียงทุกที่ตัวกี้ยาที่ตัวเราไว้ยาจีเต๋อมั่งจะเต๋อเป็นดีกับท่าตัวเด้งมั่งจีนายในสังนาตามจักตัวเต็งจีนีสาวเกตามินิสซอมละเอียดบางบาไตนะกระหุ่นทรงจริงได้นะวิดีโอดังเข้มขิงนี่มอแล้วบ๊ายบายอัตโนมัติเงินสักเท่าต้องละเต้าปานชุบพาดำดังไปตาเห็นรุ่นนั้นไหมคอมเมนต์อะน้ำมูดานแต่สวัสดิ์ตะเกียนะอาเทมอเกียร์เทยี่กลุ่มเทียงอาฮีทรงเงินนะอากิโดมากิตัวหลายเดียงงานเดินมอรุ่นนั้นไม่เลยทุบยังงองเงี้ยเลยบ๊ายบาย